วิงวอนกราบเชิญชวนให้ไปม่วนนาน อยู่วัดบ้านโพน ตำบลโพนทอง อำเภอเชียงยืน จังหวัดสารคาม นำกันเด้อแฟนแฟน วันที่ 4 พฤษภาคม 2568 นี้ หมอลำเสียงวิหค นกพงศกร สิทำการแสดงที่วัดพุทธประดิษฐ์ บ้านโพน ตำบลโพนทอง อำเภอเชียงยืน จังหวัดมหาสารคาม พ้อกับพระเอกนางเอกดาวตลกหางเครื่องด้านหน้าเวทีกว่า 300 ชีวิต เช่น นกพงศกร น้องอาอาย แพรธิดา ออด ปานดำ พัชรา ตุ๊ตู่ แวว มิน ลูกเอก ทอฟฟี่ ปริม โอ๊ต หมูหยอง ส้มโอ ใบเตย ญานุ ญาเคียง กำนันแพ้ จงอาง ยายสาย ยายไฝ โอ้โห ไล่กันบ่หวาดบ่ไหว หลายคัก อย่าลืมอย่าพลาด วันที่ 4 พฤษภาคม 2568 นี้ พบกันที่วัดพุทธประดิษฐ์ บ้านโพน ตำบลโพนทอง อำเภอเชียงยืน จังหวัดมหาสารคาม ม่วนและสนุกแน่นอน